ตามธรรมดาแล้ว ความกตัญญูกับพ่อกับแม่ ถ้าผู้ใดขาดความกตัญญูก็ชีวิตก็เป็นหมันเท่านั้นแหละ หมายถึงขาดแต่ความคุณงามความดี อย่ามันขาดอันใดอันหนึ่ง มันไม่ครบบริบูรณ์ เพื่อสิทำบุญหามารดาบิดาก็มาในมื้อนั้นแหละ คือมันมีอานิสงส์ในอานิสงส์มากกว่ากัน เพราะว่าเพิ่นเป็นวันจุติจิต เคลื่อนที่จากดุสิต แล้วก็ปฏิสนธิในครรภ์พระมารดา เรียกว่าจุติจิตของพระโพธิสัตว์เฮา แล้วก็พุทธบารมีที่พระองค์อธิษฐานไว้ เรียกว่าอธิษฐานหก เป็นปณิธานแห่งอธิษฐานหก ในเบื้องหลัง คนที่นับถือพระรัตนตรัย พุทธเจ้ายังอยู่เบื้องหลังเหมือนเดิม แต่ว่ายังคอยอุ้มชู ยังคอยแนะนำ ยังคอยสั่งสอนอยู่เด้ หรือปกป้อง จักว่าล่ะ เฉพาะรัตนตรัยนี่ จักว่า การทำบุญอันนี้ ที่ว่า เวลาเฮาให้ทานแม้ข้าวเพียงคำเดียว ปั้นเดียว น้ำขวดเดียว หรือผ้าขนหนู หรือผ้าเช็ดหน้าเพียงผืนเดียวก็ตาม สามารถอุทิศให้ถึงมารดานี่ได้ถึงเจ็ดชั่วโคตร เจ็ดชาติ ไหลขึ้นมาเลย แล้วก็สิเว้าถึงต้นพุทธกาล เหตุกับพระโมคคัลลาน์กับสารีบุตรนั่นแหละ เป็นเหตุ เรียกว่าเป็นเหตุเพื่อให้เกิดเรื่องนี้ พุทธเจ้าย่อมแสดงธรรมตามเหตุเด้ ถ้าบ่มีเหตุบ่แสดงเด้ ที่มีมากกว่านั้นอยู่ แต่ว่ามันบ่มีเหตุแล้วบ่แสดงก็มีเด้ แสดงตามเหตุมัน นี่เพราะว่าพระโมคคัลลาน์กับพระสารีบุตรช่วยมารดาให้พ้นจากนรก แต่ว่าเพิ่นสิซอยกันเฉพาะลำพังตนเอง ขนาดอรหันตเจ้าขนาดนั้นเนาะ ยังบ่ได้ ต้องอาศัยกำลังของพระพุทธเจ้า เพิ่นได้บอกให้พวกเฮานั้นเฮ็ดในวันจุติจิต จุติจิต ปฏิสนธิสู่พระครรภ์มารดา 15 ค่ำเดือน 7 ปีนี้มันเป็นแฝดสองหนบ่เขาเอิ้น ปีนี้โชค รู้สึกว่าเป็นปีที่ดีที่สุดอีกปีหนึ่ง จักว่า เพราะว่า 15 ค่ำเดือน 7 นี่ มันถืกย่นเข้ามาตรงกันกับวันวิสาขบูชา แม่นบ่ วิสาขปุณณมี คำว่าบูชาคือยินดีกระทำตาม พวกเฮาเลย ภาษามันเลยมาว่าเป็นวิสาขบูชา ยินดีกระทำตามในวันนั้น วิสาขปุณณมี มันเลยมาตรงกัน 15 ค่ำเดือน 7 เลยมาเป็นตัวนี้เลยนะ เป็นวันวิสาขะเลยนะ ประสูติตรัสรู้พระนิพพานตลอดทั้งจุติจิตปฏิสนธิวันเดียวกัน ในปีนี้นะ และว่าผู้ใดอยากทำบุญหาแม่มารดาบิดานี่ ก็มาในมื้อนั้นแหละ จั่งบ่ได้กังวลอีหยัง คือแต่เก่าเฮาก็เคยเฮ็ด คนเข้าใจว่าแจกข้าวหาพ่อหาแม่ เฮ็ดแล้ว 5 ปี 10 ปีแล้ว แบบว่าสบายใจแล้ว แล้วก็เข้าใจว่าเพิ่นได้แล้ว พ้นแล้ว นั่นแหละคือความบ่รู้เนาะ แต่ว่ามั่นใจก็มาเฮ็ดในมื้อนั้น และในโลกนี้มีแต่เฮาเฮ็ดผู้เดียวนี่แหละ แต่ว่าตอนนี้ในโลกนี้ ต้องเป็นกรณีพิเศษ แต่เฮานี่แหละ บ่แม่นสิไปหาหม่องเฮ็ดง่ายๆ เด้ แนวนี้ ต้องเรียนรู้จากต้นฉบับหรือพุทธวงศ์เด้ ของมันนี่ อย่าว่า ว่าซั่นเพิ่นก็พาเฮ็ดแต่โดนตั๊ว เฮาหากะเกิดหนึ่งขึ้นมาหาหมู่เฮ็ดได้เนาะ พระเจ้าเพิ่นเกิดแต่โดนตั๊ว อรหันตเจ้า ผู้หมั้น ผู้แหวน ผู้บัว ผู้ตื้อ